던지네. 오케이. 세가 빠지고. 리버스. 용아 리버스로 가자. 여기 있잖아. 이거. 오케이. 안 닫았어요? 아웃. 자, 비대 판독이요. 이쪽이라 이게 안 보여요. 그래서 선을 놓고 비대 판독을 해야 돼. 이게 보여요? 보여요? 네, 보여요. 그러니까 저쪽에서도 보자. 있어. 어디래? 안 되는데 3피트가 아니다. 근데 3피트가 저기서 제가 선을 안 했죠. 안 했죠. 세이. 하이. 대주자 정세현. 일루 교체요? 일로 들어가세요, 되죠. 네가 컷해. 아이. 야, 무조건 들어가려고 하지 말고 넘는 거 봐. 투수 넘는 거. 왜? 아유! 야, 그렇게 잘 보라고 했는데 그걸 들어오면 어떡해. 얘기했잖아, 이 멍청한 거. 가끔 얘기했잖아, 내가. 진짜 깝다, 진짜. 다 알려줬는데. 괜찮아, 잊어버려. 아웃인데. 노아웃이야. 야, 너네 뚝뚝 편해졌어. 그냥 쓰지 말고. 자, 진짜 신경 쓰지 말고. 자, 이거. 그래픽선 안 보여, 여기서. 안 보지? 평소 여기서 보이나 안 보이지? 아유! 미치겠다, 진짜. 역전 찼는데. 자, 여러분 마무리 토너시야. 리아버스. 좀 넓게.
팔씨 조금만 크게 해주고 자신 있게. 살짝. 오케이 이거? 팔씨 크게 해야 돼. 그래 한번 이건 가자. 오케이. 으아! 내 마음은 이건데 이거? 이거? 오케이 가자. 아이고 에이! 자, 다시 한번 집중하고 도와주세요. 리아버스. 자, 때리고 콜 해주고. 으아! 아! 자. 빨리 뛰어야지. 어. 야, 친구들 뭐야? 뭐야, 그거? 이따가
잡고. 자, 기대만 갑니다. 멀리. 보라, 보라. 세컨. 하이! 1루 데이트 판정입니다. 야, 모르겠다, 이거는. 버스! 어이! 원아웃! 천천히, 천천히. 원아웃이요! 세컨! 정상에, 정상! 왜요? 네.
오빠까지 좀 던져봐. 하나씩 좀 해줘라 이제. 뱀진 잡아라, 뱀진 잡아라. 알았어. 내가 저기 수동산에서 뱀 잡아줄게. 아 이게 뭐야? 아이. 좋네. 전력 있네. 내가 이제 술 먹지 말았어야 했는데. 오. 그러니까 오래 던질라고. 그래. 사드. 잘하지. 몰렸어. 나이스. 엄마한테 갈게. 오케이. 자. 네. 난 이거. 각자. 자. 나이스. 각자. 잠깐 빠지고.
자, 가자. 오케이, 이거? 오케이, 오케이. 자, 좋았어, 좋았어. 하나 막았어, 하나 막았어. 이거 괜찮은 것 같아. 빨리 들어, 들어가. 자, 또 간다. 자, 이거 잡게요? 오케이, 오케이. 인! 네. 강차가 거기 임정훈 빠지고 정세현 들어갔던 얘기 좀 있어. 아까 걔가. 선생님 아까 임정훈 빠지고 정세현 들어갔습니다. 왜요? 쏘다. 왜요? 자, 파이팅. 왔어. 하!
자, 서드. 자, 으아!
타이밍에 쳤어요. 제가 타임했어요. 제가 돌았을 때. 네. 아니 안 들어갔어요. 어쩔 수 없어요. 편하게 편하게.